గాజువాక 63వ వార్డు ఇందిరానగర్లో గత 3 రోజులుగా ఎడతెరిపి లేకుండా కురుస్తున్న వర్షాలకు ఒక ఇంటి గోడ కూలిపోయింది. ఈ ఘటనలో ఎవరికీ ప్రాణాపాయం జరగకపోవడంతో అందరూ ఊపిరి పీల్చుకున్నారు. అయితే కూలిపోయిన గోడ రహదారికి అడ్డుగా ఉండిపోవడంతో ప్రజల రాకపోకలకు తీవ్ర ఇబ్బందులు ఎదురవుతున్నాయి. స్థానిక వైసీపీ నేత షౌకత్ అలీ ఈ విషయంపై స్పందించారు. విషయం తెలుసుకున్న స్థానిక ఎమ్మెల్యే తిప్పల నాగిరెడ్డి ఆ ప్రాంతాన్ని పర్యవేక్షించారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ ఇది వర్షాకాలం కనుక ప్రజలకు కొంచెం ఇబ్బంది కలుగుతుందని, ఈ విషయంపై జీవీఎంసీ కమిషనర్తో తాను మాట్లాడతానని అన్నారు. గాజువాక నియోజకవర్గ ప్రజలకి గాజువాక నియోజకవర్గ ఎమ్మెల్యేగా నా విజ్ఞప్తి, వర్షాకాలం కనుక పక్కింటి వాళ్ళ మీద పడినా సరే ప్రమాదం కనుక ఇలాంటి అందరికీ కూడా నేను విజ్ఞప్తి చేసింది ఏంటంటే, అక్టోబర్ నెలాఖరు వరకు వర్షాల సీజన్. ఈ 2 నెలలు 2.5 నెలలు ఖచ్చితంగా దీన్ని జాగ్రత్తగా కొండవాళ్ళ ప్రాంతాల్లో కానీ లోతట్టు ప్రాంతాల్లో ఉన్న వాళ్ళు కానీ ఎలర్ట్గా ఉండి ప్రమాదం జరగకుండా, ప్రాణహాని జరగకుండా, పక్కింటి వాళ్ళకి కూడా ప్రాణహాని జరగకుండా చూసుకోవాల్సిన బాధ్యత ఉంది. అలాంటి ఏమైనా ఉంటే ఇవన్నీ చెక్ చేసుకొని, మీ అంతరాత్మ మీకు తెలిసింది, మీకైనా ప్రమాదం జరగవచ్చు, మీ పక్కింటి వాడికైనా జరగవచ్చు కనుక దానికి ఎగ్జాంపుల్ ఇవాళ 63వ వార్డు ఇందిరా కాలనీకి వెళ్ళాం. కాంపౌండ్ వాళ్ళ గోడ కూలిపోయి ఆ పక్కింటి గోడ మీద, ఆ పక్కింటి ఉన్నటువంటి పైపు లైన్ మీద పడ్డది. అక్కడ అదృష్టవశాత్తు పిల్లలు వాళ్ళు లేరు కాబట్టి సరిపోయింది, తప్పుకున్నారు కాబట్టి. పిల్లలు ఉంటే ప్రాణాపాయం జరిగి ఉండేది. ఇలాంటివన్నీ జరగకుండా ముందు జాగ్రత్త చర్యలు తీసుకోవాలని, ఎవరి ఇల్లు డిస్మెంట్లు అయ్యే స్టేజ్లో ఉంది, ఎవరి కాంపౌండ్ వాళ్ళు డిస్మెంట్లు అయ్యే స్టేజ్లో ఉంది, వారి బాధ్యత వహించవలసిన అవసరం ఉంది. అలా లేని పక్షంలో రేపు ఏమైనా ప్రాణహాని జరిగితే వాళ్ళే ఆ ప్రాణాన్ని పోయినందుకు కారకులని కేసులు పెట్టించుకోకుండా, కేసులతోనే కాకుండా భారీ ఎత్తున నష్టపరిహారాలు కూడా ఇవ్వాల్సి వస్తాయి. అలాంటివి జరగకుండా ముందుగానే చూసుకోమని మీ ద్వారా కొండవాళ్ళ ప్రాంతంలో కొండ మీద ఇల్లు కట్టుకునే వాళ్ళకి, లోతట్టు ప్రాంతంలో ఇల్లు కట్టుకునే వాళ్ళకి ఇది ఒక సూచనలుగా తీసుకోమని మీ ద్వారా తెలియపరుస్తాను.